บ่มี พอเขาให้ข้อยก็เป็นคนขี้ถี่ พอบ่ให้ก็เป็นคนขี้ถี่ แม่น นับจากนี้เราต้องเป็นคนขี้ถี่ ข้อยก็เป็นคนขี้ถี่แล้ว เดี๋ยวนี้ข้อยได้ยินพี่น้องข้อยว่า ป้าเปลี่ยนไปบ่เนาะ มึงสิบ่เปลี่ยนไปได้สังใด เงินกูบ่มีคือเก่าแล้ว งานก็บ่ได้เฮ็ดคือเก่าแล้วอะ มึงสิมาสปอร์ตใจใหญ่อยู่นะ ยามบ่มีขึ้นมาเอาใด เฮาต้องเปลี่ยนตัวเอง แล้วแต่ผู้ใดสิคิดกับเฮา แต่เฮาต้องปลอดภัย เพราะเฮาขอผู้ใดบ่ได้ พูดจากใจ ก้าวออกจากไทยเนี่ย อ้าว แม่ป่วยเนี่ย ถามว่าไปไทยได้บ่ ไปได้ แต่ให้บวกลบคูณหาร ค่ากิน ค่าใช้ ค่าน้ำมัน ค่าพี่น้องไปดูแม่ เงินมาจากใด อ้าว ให้เจ้าคิดเบิ่ง ให้เฮาเนี่ยต้องห่วง ต้องบวกลบคูณหาร อ้าว งานนี้ข้อยยังว่าเลย ถ้าเข้าเพชรรัชบ่อยๆ แบบนี้ สงสัยชีวิตข้อยบ่ได้กลับบ้านละคุณยายเอ้ย ว่า เอาไว้สำรองรักษา เว้ากันจริงๆ เว้ากันจริงๆ นะ 3 วันแสนกว่านะทุกคน เพราะฉะนั้นอ่ะ เราต้องเอาความเป็นจริงมาคุย เพราะฉะนั้นเราต้องคิดเลย แล้วแต่ใครจะคิด เราเคยทำดีมาที่สุดแล้ว อย่าไปเศร้าหมองในหัวใจ นับจากวันนี้ชีวิตที่เหลือ มีงานมีเงินยังทำได้ ให้เก็บเซฟตัวเอง ให้เก็บเซฟดูแลตัวเอง เราเคยให้เขามาพอแฮงแล้วนะ คุณค่า